ఏసు దేవుటి పెదెర్తే మా వందనాకు నేంతే దేవుటి వాగ్దానం నా పెదెరితే మీరు నానిని వాత తలుపు కన్నా నన్న మీకు తుంగితాను. యోహాను పుస్తకము 14 అధ్యాయము 14 వచనము. ప్రార్థన. యేసయ్యా నీకు వందనకయ్యా. ఇద్దు ప్రవ్వా నేను నీ పిల్లని జ్ఞాపకం తుంకును. నీ పిల్ల బాత కావలింజురు తలుపునోరు దానిని మీరీతనింజురు ಕೆಚ್ಚನಿನ గనుక ಪ್ರವ್ವಾ ನಿಮ್ಮ ఈసి నీ పిల్లని తృప్తి పరసయింజురు. ఏసైతి పెదెర్తి మాట అంత తలుపురు మినము తండ్రి. ఆమెన్.